ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను కొత్త ట్రైపాడ్ తీసుకున్నాను. ఇప్పుడు మనం ట్రైపాడ్ అన్బాక్సింగ్ చేద్దాం. JF3110 అండి ట్రైపాడ్ పేరు. దీన్ని ఫ్లిప్కార్ట్లో తీసుకున్నాను. ఫ్రీ అడ్జస్టింగ్ కూడా ఉంటుందండి. ఇంకొక ట్రైపాడ్ మోడల్ అయితే ఇది. ఇప్పుడు మనం దీన్ని ఓపెన్ చేద్దాం. దీనికి బ్యాగ్ కూడా ఇచ్చాడండి. ఇదైతే మొబైల్ క్లిప్. దీంట్లో మనం మొబైల్ పెట్టి దాన్ని ఫిక్స్ చేయొచ్చు. ఇదేంటి ట్రైపాడ్, ఇది అడ్జస్టింగ్ ట్రైపాడ్ అండి. మనం ఎట్ సైడ్ కావాలంటే అటు సైడ్ అడ్జస్ట్ చేసుకోవచ్చు. ఇప్పుడు మనం ఈ మొబైల్ క్లిప్ అనేది ట్రైపాడ్కి పెడతాం. రొటేట్ చేస్తూ ఫిక్స్ చేయాలి. మనం ఎటు సైడ్ కావాలంటే అటు సైడ్ తిప్పుకోవచ్చు అండి. దీన్ని మొబైల్ అనేది క్లిప్కి పెడదాం. ఇంకోటి కింద స్టాండ్ దగ్గర ఉన్న క్లిప్స్ అనేవి మనకు తీస్తే ట్రైపాడ్ అనేది కొంచెం లాంగ్ అవుద్ది. క్లిప్స్ అనేది ఒక్కోదానికి 3 ఇచ్చాడండి. అండి ఇది ఇంత లాంగ్ అవుద్ది. ఇప్పుడు మనకి ఇది లాంగ్ అయ్యాక దీని క్లిప్స్ అనేది మనం క్లోజ్ చేస్తే ఇది లాక్ అయి ఉంటుంది. కిందకి ఏమి జరగదు, సరిగ్గా ఫిక్స్డ్గా ఉంటుంది. మొబైల్ దీంట్లో పెడితే ట్రైపాడ్ అనేది దాన్ని పట్టుకుని ఉంటుంది. ఇప్పుడు మనకి ఇది ఇంకా ఎక్స్ట్రా లాంగ్ కావాలంటే మనం దీన్ని కింద క్లిప్ ఇస్తాడు. ఆ క్లిప్ మనం లూజ్ చేసుకుని కొంచెం హైట్ పెంచుకోవచ్చు. దీంట్లో మొబైల్ ఫిక్స్ చేసుకుని మనం దీన్ని ఎటు సైడ్ కావాలంటే అటు సైడ్ తిప్పుకోవచ్చు. ఇంకోటి ఇదైతే మనకు పక్క ఉంచితే ఇటు సైడ్ ఆ బెలూన్ ఉంది కదండి, ఆ బెలూన్ అటు సైడ్ వెళ్తుంది. ఎందుకంటే మనకి స్ట్రైట్ గా లేదని అది సిగ్నల్ ఇస్తుంది. ఇదైతే మధ్యలో ఉంది కదా బెలూన్. ఇప్పుడు ట్రైపాడ్ స్ట్రైట్ గా ఉన్నట్టు మనకైతే మొబైల్ స్ట్రైట్ గా ఉంటుంది. ఇప్పుడైతే చూడండి, ఇప్పుడు స్ట్రైట్ గా పెట్టాం కదా, బెలూన్ మధ్యలో ఉంది. అప్పుడు ట్రైపాడ్ స్ట్రైట్ గా ఉంటుంది. మీకు వీడియో అనేది స్ట్రైట్ గా వస్తుంది. ఇప్పుడు మనం హైట్ డిక్రీస్ చేసుకోవాలంటే క్లిప్స్ మనకి ఇందాక లాక్ వేసి ఉంచాం కదా, దాన్ని ఇప్పుడు ఓపెన్ చేయాలి ఆ క్లిప్స్ ని. అప్పుడు అనేది ట్రైపాడ్ సైజ్ డిక్రీజ్ అవుతుంది. మనం ఇప్పుడు దీన్ని క్లోజ్ చేసి ఆ క్లిప్స్ అనేది మూసుకోవాలి. ఇంకోండి చిన్నగా అయిపోయింది ట్రైపాడ్. ఇప్పుడు మనం ఎక్స్ట్రా లాంగ్ కూడా దించేసుకోవచ్చు. అది కిందకి వచ్చింది కదా, ఇప్పుడు మనం క్లిప్ని టైట్ చేసేస్తే అది ఇంకా కదలకుండా ఉంటుంది.
ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి వీడియోస్ మీకు ఇంకా కావాలంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ మీద క్లిక్ చేసి ఆల్లో పెట్టుకోండి. ఇలాంటి అన్బాక్సింగ్ వీడియోస్ నేను మరికొన్ని చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్.